อีกทีทำพิกะ เจ้ากำลังสิกองฟืนกองพรพี่น้องนี่ กองพรให้ลุงโทมาเด้ อยู่วัดบ้านคำข่า ป่าช้าบ้านคำข่าเด้ มื้อนี้วันที่ 16 มื้อนี้ สิได้เอาสังขารเพิ่นมาเผาอยู่บริเวณป่าช้าบ้านคำข่า ตำบลนาตาลนะมื้อนี้ ผู้ข้าปันคำผสมมาบริเวณป่าช้าบ้านคำข่าได้ งานขาวดำลุงโทมา อายุ 66 โด 63 63 ปีพี่น้อง ประสบอุบัติเหตุอยู่นครพนมเด้ ตกกกไม้เนี่ย มื้อนี้พระเจ้าสิมาวางเพลิงอยู่บริเวณป่าช้าบ้านคำข่าได้ บ้านเกิดเพิ่นอยู่พี้ได้ แต่เพิ่นย้ายไปอยู่บ้านโคกสะอาดหลายปีได้ ย้ายอยู่โคกสะอาดหลายปี แต่เวลาเพิ่นตุยเพิ่นก็มาเผาบ้านเกิดเพิ่นคือเก่าได้ บ้านคำข่านะ แต่ผู้เสียชีวิตนะอยู่บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย มื้อนี้ผู้ข้าปันคำผสม ความผสม งานขาวดำของลุงโทมา เจ้าใช้ยางเด้ วางหม่องกลาง นี่มันว่าง่ายเมรุชั่วคราวเลย เมรุชั่วคราวบ้านคำข่าเด้ เจ้าใช้รถไถได้แก่ฟืนมาเด้ แก่ฟืนมาจั่งได้กองฟอนแล้วก็เอาสรีระร่างกายของผู้วายชนม์ขึ้นไปวางแล้วก็เผาเด้ กำหนดการเนี่ยเวลาบ่ายโมง บ่ายโมงนะ สิแห่มาจากกัน โอ้ ถ้าไปเอาส่งกระสอบสามกระสอบ บ้านคำข่า อยู่วัดโคกสะอาดพี่น้อง แห่มาจากโคกสะอาดพุ้นละมื้อนี้ เวลาบ่ายโมงในวันที่ 16 มื้อนี้ นี่ล่ะวิธีการที่เจ้าเฮ็ดกะสิใช้ยาง ยางตีนรถ วางกลางแล้วก็กองไม้ได้ ไม้ดิบๆ นี่ล่ะนี่ แต่ไม้คือเก่าได้ เพราะว่าต้นที่ทำให้ไฟไหม้ก็คือยางนี่แหละนี่ ยางวางหม่องกลางแล้วก็เอาไม้ไปกอง แล้วก็เอาสังขารของ มันเป็นเมรุชั่วคราวเนาะเพื่อนเนาะ เออ มันยังโบราณอยู่ เออ โบราณได้อยู่ เมรุชั่วคราว เมรุชั่วคราวได้ บ้านอื่นน่ะบ่จักได้ แต่ว่าตำบลนาตาลเฮายังเฮ็ดแบบนี้อยู่ พระเจ้ายัง คือเมรุก็ยังบ่แล้วของข้าเนาะ เมรุยังบ่แล้ว เมรุกูเติม ก็เลยใช้เมรุชั่วคราวซะก่อน ได้เรียกเรื่องจริงผ่านจอพี่น้องนี่ นี่ล่ะวิธีกรรมของเขาเจ้าแหละนี่ การเฮ็ดกองฟอน ก่อกองฟอน ในงานขาวดำของลุงโทมาเด้ อายุ 63 ปี วันที่ 16 มื้อนี้